បាទយកទៅទីតាំងនេះតាមមានចាប់អត់មានចាប់ស្រុកសោះThank you.
I'm just sitting here. I got time. It's clear to see. Rồ mơ. Này mình bàn. The world seems small. We can sit. Mình bây giờ thâm thâm nữa này, giờ mình chậm mà chớ ngọt mà. Ê, mình chân này dài đi. Mình con món nữa nè. Tiếng yêu ấy. Bỏ lắm bỏ lắm vô. Lại này phải ọt sơ sơ lạ, đánh ọt lâu ấy. Để bạn sơ sơ lạ đi. Bạn sơ lạ. ខែអត់សសនេះមិនបានទេ
ចាំមើលសាកយកតែដេញកុកសាកដេញកុកងាប់របស់កុកបាទបងយកមានអីផ្សេងបើលក់ដីឲ្យស្លាប់ដែរតែអត់ដេញលក់ដីថាក្បាច់វាល្អសំបីតបេះស្ត្រាចាប់វាមិនបានហ្នឹងអូគេចាប់បានចំណៃគេធ្វើយ៉ាងពណ៌នេះស៊ីអូមុខខំត្រាំលេបានណាប៉ណ្ណឹងបានហើយបងប្អូនអើយ